안녕하세요. 흰수염고래 스포츠입니다. 토트넘이 5연승을 달리게 되었습니다. 얼마 만인가요? 우선 엔지 감독은 지난 시즌에 4연승은 2번 했고 3연승 1번 했습니다. 2022년에 콘테 부임 때 4연승까지 하고 5연승 실패한 적이 있고, 이전으로 돌아가면 무리뉴 감독이 2021년 3월에 무리뉴 감독이 5연승을 한 이후에 3년 만에 이뤄낸 것입니다. 이 소식이 전해졌을 때는 팬들이 의외로 그때 무리뉴 감독을 경질하지 말았어야 했다는 반응들이 좀 많더라고요. 왜냐하면 무리뉴 감독은 지금처럼 지원받지도 못했고 코로나 직격탄을 받으면서 팬들의 사랑도 제대로 받지 못했으니까요. 토트넘이 현재 리그 5연승이면 더 좋겠지만 아직 그건 갈 길이 좀 멀고, 컵 대회가 끼어 있으면 분명 더 수월한 것도 맞죠. 프리미어리그 팀에서 5연승 팀은 없습니다. 네, 그래 대단한 건 아닐 수 있어요. 유로파리그 약팀을 상대한 거니까요. 하지만 다른 시각을 볼 필요가 있습니다. 토트넘은 지금까지 모든 경기에서 전력을 다 해야만 했습니다. 그러면서 선수들의 과부하가 있었고, 그래서 시즌 중반이 되면 점점 무너집니다. 이 상황이 계속 반복되고 있습니다. 이 정도도 분석을 못하는 구단과 감독이 어디 있겠습니까? 그럼 보완을 해서 성공을 시켜야 하는데, 엔지 감독은 두 마리 토끼를 다 잡아야 했습니다. 많은 경기가 필요하다. 왜? 그래야 벤치 자원도 활용을 하면서 성장할 수 있는 기회를 마련해 줘야 하고, 그러면서 승리를 해야 하는, 결국 컵 대회의 빠른 탈락은 경기 수가 줄어들면서 벤치 자원들의 경험이 줄어들게 되고, 그럼 또 경기력도 떨어질 수밖에 없고, 팀에 녹아들지 못하니까 또 주전들을 계속 쓰게 되고, 그럼 또 지쳐서 성적 안 나오고. 여러분 이해하시겠죠? 그래서 이번 경기의 승리는 굉장히 중요했습니다. 이번 경기 승리에 10대가 4명이 출전했고, 다른 건 몰라도 마이키 무어가 극찬받는 활약을 했습니다. 엔지 감독은 그는 압박을 잘 견뎌내고 정말 좁은 구역에서 공을 잡고 그렇게 어린 소년에게 정말 좋은 깨끗한 결정을 내리는 능력을 가지고 있다. 수비수가 날아들 때 쉽지 않은데 그는 처음 30초 안에 하나를 가져갔지만 그는 계속해서 달린다. 그는 정말 많이 성장했고 배우고 싶어한다. 나는 그와 함께해서 너무 행복하고 그가 우리 축구 클럽의 일원이 되어서 매우 기쁘다. 우리 축구 클럽의 일원이 되었다. 베르너 안녕. 엔지 감독도 고민 많았을 것입니다. 베르너는 아무리 봐도 기회를 줘도 아니라는 걸 알았을 텐데, 자신의 전술을 이해하고 활약했다면 다시 출전 기회를 받아도 믿을 수 있으니까요. 지금처럼 공격수들 부상이 3명이나 있을 때 무어 같은 선수가 출전한다면 리스크가 크지 않을 수 있습니다. 물론 부상이 있길 바라는 건 아니고요. 알고 보니 무어는 경기 시작 2시간 전에 선발 통보를 받았다고 합니다. 나에게 기회가 올 리가 없어 라고 생각하면서 딴 생각을 하고 살았다면 이렇게 기회 받자마자 좋은 활약을 했을까요? 아마도 단 1분 출전을 위해서라도 정말 잘 준비하고 있었기 때문일 겁니다. 그럼 태도 자체가 좋다는 거잖아요. 무어하고 양민혁하고 심한 경쟁이 될 것 같더라고요. 뭐랄까 좀 비슷하다고도 느껴졌습니다. 무어는 피지컬이 양민혁보다 더 뛰어나다 보니까 분명 강한 경계가 필요합니다. 그렇다고 무어가 야말이 되었다는 게 아닙니다. 나이에 비해서, 그리고 약체팀 상대로 기대에 부응했다는 거니까요. 무어는 경기 후에 인터뷰도 가졌습니다. 긴장했지만 경기장에 들어가니 괜찮았다. 큰 발걸음이지만 난 내디딜 준비가 되어 있었다. 모두가 나를 도와줬고 완벽했다라면서 소감을 밝혔습니다. 한 영국 매체에서 인터뷰한 조 콜은 무어가 스타가 될 수 있는 선수라고 극찬도 했습니다. 무어는 손흥민과 같은 선수가 되고 싶어합니다. 유스 리그에서 득점을 하면서도 손흥민 세레머니 하는 선수로 유명했죠. 컵대회에서 무어가 출전할 수 있다는 건 토트넘에게 큰 힘이 됩니다. 현재 빅클럽들 모두 잠재력이 있는 어린 선수들을 계속 활용하고 있거든요. 토트넘만 그런 게 절대 아닙니다. 베리발도 높은 평점을 받았습니다. 아치 그레이는 너무 재능이 많으니까 로메로와 콤비를 이뤄서 센터백으로까지 출전한 거니까 그것만으로도 칭찬해 줘야죠. 경기 후 비수마가 인터뷰를 했는데, 비수마는 이 경기를 제대로 통제를 했었다. 이 경기가 우리에게 굉장히 중요했기 때문에 집중했다. 유럽 대항전의 원정 경기는 항상 이기기 어렵다. 하지만 우리는 오늘 해냈다. 어느 팀이랑 붙던지 우리가 해야 할 일에 집중하고 그 일을 해내는 것이다. 감독님이 이것을 원한다. 오늘 중원에서 이겼다고 생각한다. 앞으로 이런 경기력을 보여야 하고 일요일 경기에 집중해야 한다.
뭐 그래도 나름 전사 같은 힘이 있었습니다. 주전들과 함께 하지 않는 경기였음에도 결코 소홀하게 여기지 않고 원팀을 강조하는 비수마였습니다. 비수마, 벤탄쿠르가 최상의 수비형 미드필더는 아닐 수 있지만 이 두 선수가 서로 번갈아가면서 출전한다는 건 분명 큰 힘이 됩니다. 이 경기를 승리한 것으로만 좋아해야지 경기력까지 따지게 된다면 그건 너무 가혹합니다. 그런데 토트넘이 승리하고 난 후의 반응들을 보니까 와 진짜 가관이던데요. 솔직히 뭐 상상도 못했습니다. 손흥민이 돌아오면 더 잘하는 토트넘일 거라고 그래도 좀 그런 분위기일 줄 알았는데 손흥민이 없으니까 이기고 있다고 하는 뭐 발상. 아니 그럼 손흥민이 이 B플랜에 출전해야 했습니까? 무리한 출전의 헌신과 희생으로 지쳐 있으면 힘이 되지 못할 망정 진짜 빨리 손흥민의 활약으로 그분들 댓글들이 강제로 쉬게 만들었으면 좋겠습니다. 현지 팬들은 전혀 그런 분위기 아닙니다. 최근 기브미 스포츠에서 축구계에서 사랑받을 수밖에 없는 선수들 10명을 소개하면서 그 중에 손흥민도 뽑혔습니다. 매체는 기준이 매력적이고 유쾌한 성격, 친절함, 그리고 전문가들에게 사랑과 존경을 받는 기준이라고 했습니다. 여기에 뽑힌 선수들을 보면 캉테, 사카, 뮬러, 그릴리시, 모드리치 이런 선수들입니다. 뭐 물론 알고 있습니다. 팬들은 손흥민이 지금 보이지 않고 손흥민의 골이 아닌 다른 선수들의 골과 승리다 보니까 그 마음이 좋지 않은 거죠. 그런데 다르게 보면 지금 상황은 손흥민이 원하는 그림입니다. 손흥민이 뛰지 않더라도 캡틴으로서 활약하는 것도 얼마나 큰데요. 선수들도 손흥민을 의지하지 않겠습니까? 자 이제 브라이튼전에서는 손흥민을 볼 수 있습니다. 출전 여부까지는 좀 냉정하게 아직 알 수 없지만 100km 정도의 거리인 만큼 함께 동행할 확률이 높다고 봐야겠죠. 그리고 일요일 아침이면 트레이닝 영상에 짠하고 손흥민이 등장할 수도 있습니다. 뭐 물론 어디까지나 가정이죠. 손흥민이 브라이튼전에서도 명단 제외가 되면 요르단, 이라크전도 뛸 수 없다는 것을 의미하기도 합니다. 글쎄요, 나올 것 같은데. 내일부터 바로 유럽 축구 리그가 시작이 됩니다. 토요일 밤 11시에 황희찬의 경기가 있고요. 황희찬을 중용하지 않는 전술을 쓰면서 울버햄튼은 최악의 상황이 되고 있다는 거 알죠? 네. 저 망할 오닐. 네. 그리고 같은 시간에 2부 리그에서 엄지손과 배준호의 맞대결이 펼쳐집니다. 스와지 시티 대 스토크 시티. 요거 어떨까요? 네. 그리고 프리미어 리그는 8시 30분 리버풀 경기부터 시작하고 아스날, 맨시티 각각 경기도 밤 11시에 있습니다. 밤 11시가 정말 중요한 시간이 될 것 같네요. 네. 그리고 손흥민, 이강인, 김민재 경기는 모두 일요일에서 월요일 넘어가는 시간대에 경기를 하게 됩니다. 토트넘은 월요일 0시 30분이고 김민재 경기도 같은 시간에 열리게 됩니다. 이후에 파리 생제르맹은 3시 45분 경기. 짧은 시간에 두 경기 연속 풀타임이었으니까요. 아무튼 뭐 주말 축구를 위해서 여러분 몸 관리들 잘 하시고 흰수염고래 스포츠를 통해서 생생한 소식들을 들으시길 바라겠습니다. 지금까지 흰수염고래였습니다. 여러분 화면에 엄지척 이곳에 손가락으로 가볍게 한 번만 터치해 주십시오. 감사합니다.